ต้านจะก๋ายเป๋นคนปกติตี้เป๋นคนวิเศษนะเจ้า ตี้จะได้รับมรรคผลในวันข้างหน้านะเจ้า และต้านจะไม่มีอารมณ์ตี้โกรธง่าย อารมณ์โมโหฉุนเฉียวหุนหันพลันแล่นจะไม่มีเลยนะเจ้า คนตี้เป๋นปกตินะเจ้า จะไม่ใส่ใจนะเจ้า จะมีจิตแต่ว่า เออ ไม่เป็นไร ช่วยได้ช่วยนะเจ้า แต่ก๋ายเป๋นว่า ระวังนะเจ้า ช่วยได้ช่วย ไม่เป็นไร ช่างมันเถอะ โง่แล้วโง่อีก ตรงนี้ต้องใช้สติเข้าคุมอีกนะเจ้า ตรงนี้ เมื่อใช้สติเข้าคุมแล้ว ศีลต้านเกิดนะเจ้า วิปัสสนานะเจ้า จะสู่มรรคในวันข้างหน้า เหตุใดทนายปอเน้นยับเน้นหนานะเจ้า ในเรื่องสตินะเจ้า สติ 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 เพราะว่าถ้าต้านทำงานทุกอย่าง ถ้าต้านมีสติ ต้านชนะทั้งหมดนะเจ้า เพราะว่าในสภาวะปัจจุบันนี้ ผลประโยชน์ทุกอย่างทางเศรษฐกิจนะเจ้า คำว่าหมู่คนนะเจ้า สร้างสภาวะเพื่อให้หมู่คนนะเจ้า เขาเรียกว่าอะไรอะ นักจิตวิทยาเรียกว่า ตี้ว่าถ้าร้องไห้หนึ่งคนนะ ก๋ายเป๋นร้องไห้ 100 คน 1,000 คน หรือว่าถ้าโกรธหนึ่งคนก็ก๋ายเป๋นโกรธ 1,000 คน 10,000 คน ล้านคน อะไรลักษณะนั้นนะเจ้า เพราะตรงนี้เป๋นสิ่งสำคัญตี้เราจะเอาสติมาคุมนะเจ้า สติคุมให้นึกถึงเหตุ เหตุคืออะไร ผลก็ตามมาอย่างนั้นนะเจ้า บ่ใจ้เรื่องของกรรมนะเจ้า แต่เป๋นเรื่องของก๋านกระทำตี้จะหื้อผล มันจึงเกิดเป๋นกรรม อ่ะ สรุปทนายปอมันอย่างใดกั๋นแน่ กรรมหรือบ่กรรมนะ เดี๋ยวต้องมีคนถามทนายปอแน่เลยนะเจ้า คือถ้าเฮาบ่มีความโกรธนะเจ้า กรรมมันก็บ่มี บ่มีความเดือดร้อนเข้าสู่จิตใจ๋ตนเองนะเจ้า เพราะฉะนั้น ฆ่าความโกรธได้ย่อมนอนเป๋นสุข ฆ่าความโกรธได้ย่อมบ่เศร้าหมองนะเจ้า ก็จะเจริญในธรรมนะเจ้า สว่างในปัญญา เจริญในธรรมนะเจ้า ตรงนี้เทวดาเปิ้นบอกทนายปอ สวดมนต์กั๋นนะเจ้า อย่าลืมสวดมนต์หื้อเหมือนกิ๋นข้าวนะเจ้า นั้น อยากไปสวรรค์ หัวใจต้องไปฝึกฝน กิ๋นข้าวแล้วบ่ กิ๋นแซ่บอยู่บ่ ขอแซ่บด้วยคน อิ่มแล้วอย่าลืมสวดมนต์ ให้ถือเป็นงานของใจ หากเคยฝันร้าย สิกลายเป็นฝันดีๆ นอนอิ่มอีหลี คนดีโปรดจงจำไว้ สวดมนต์สู่มือ สองมือพนมตั้งใจ นะโมอย่าให้ลาไกล ท่องไว้นับเป็นมงคล ใช้บัตรประชาชน ให้กลายเป็นบัตรเตือนใจ ก่อนจะหลับประทับใจไว้ ว่าเราเป็นไทยใจตน อย่าให้ลืมเด้อ บอกใจเสมอ อย่าลืมสวดมนต์ ตั้งใจอย่าให้สับสน เมื่อมีมนต์ช่วยเติมพลัง เหมือนจันทร์เพ็ญที่เคยส่องเย็นได้ลาจากฟ้า เปลี่ยนผันสายธารเวลา ให้ชีวาได้มองได้เห็น สัจธรรมคือความเข้าใจในสิ่งที่เป็น ใดๆ ไม่มีว่างเว้น ล้วนเป็นเพียงอนิจจัง ดูน้ำค้างเพียงโดนแดดจางก็พลันสลาย ชีวิตบอบบางมากมาย เพียงจำไว้ทุกวันสำคัญ ดีหรือร้ายกระทำอย่างไรก็เป็นเช่นนั้น รำลึกถ้อยร้อยรำพัน สังฆบิดาจารึกในใจ สิ้นทุกข์สุขที่แท้จึงได้พบผ่าน สู่ทางธรรมบันดาลในชาติสุดท้าย ส่งฟ้าสู่ดินแดนที่หมดผองภัย สถิตไว้ในแดนธรรมพระนฤพาน สิ้นทุกข์สุขที่แท้จึงได้พบผ่าน สู่ทางธรรมบันดาลในชาติสุดท้าย ส่งฟ้าสู่ดินแดนที่หมดผองภัย สถิตไว้ในแดนธรรมพระนฤพาน สถิตไว้เพียงความดีชั่วนิจนิรันดร์ สถิตไว้ในรอยธรรม พระญาณสังวร พบกับบัวลอย Charity Number ดอกบัวทุกดอกย่อมมีสิทธิ์พบตะวัน ผ่านคืนพบวัน ตะวันไม่เคยเลือกบัว ศาสตร์ต้องบัวทุกเหล่า ก็อยู่ที่ใจของบัว เลือกจะเผยใจตัวต่อตะวันไหม ดังธรรมพระองค์ที่คอยส่งเสริมใจคน ไม่เคยเลือกคนว่าดีว่าร้ายใดๆ เมตตาคนทุกเหล่า ให้เข้าถึงธรรมนำใจ ทรงโปรดสัตว์ทั้งหลายให้มองเห็นธรรม บัวใต้น้ำนั้นกิเลสหนา เจ้า น้อมใจ๋เป๋นบัวบูชาพระพุทธเจ้านะเจ้า บัวมีหลายระดับนะเจ้า ระดับตี้เปิ้นโผล่พ้นน้ำ จ๋นได้รับแสงตะวันก็บานเต๋มตี้นะเจ้า หรือบัวตี้บ่สามารถรับแสงแดดได้ คือบัวใต้น้ำ เป๋นก๋านเปรียบเทียบระดับสติปัญญา ตี้คนโบราณนำเอาดอกบัวมาเปรียบเทียบว่า คนตี้จะได้รับธรรมะก็คือคนตี้ได้รับแสงแดดนะเจ้า แสงแดดตี้สว่างเจิดจ้า บัวตี้ได้รับแสงแดดตี้สว่างเจิดจ้า เป๋นคนตี้เปรียบเสมือนได้รับธรรมะและปฏิบัติธรรมเต๋มตี้นะเจ้า ก็เจริญในปัญญา สว่างในธรรม เจริญในปัญญานะเจ้า ตรงนี้ทนายปอจึงอยากเจิญจวนหมู่เฮานะเจ้า ลองปฏิบัติวิปัสสนากรรมฐานดูนะเจ้า เป๋นก๋านเจริญภาวนานะเจ้า เป๋นก๋านทำบุญบริจาคทานอย่างนึ่งนะเจ้า ตรงนี้ทนายปอเรียนเจิญหมู่เฮานะเจ้า ว่างเว้นจากก๋านงานหรือ work from home ในบ้านเสร็จเรียบร้อยนะเจ้า นั่งอยู่กับโต๊ะทำงานก็ได้นะเจ้า เปิดเลยนะเจ้า YouTube ออนไลน์ หรือเปิดหน้าอินเทอร์เน็ตนะเจ้า เปิ้นก็จะมีวิกิพีเดียเอยนะเจ้า มีปะกะตืนขึ้นมา แล้วแต่เฮาจะใจ๊กำศัพท์ตี้ค้นหานะเจ้า ก๋านทำบุญด้วยวิธีเจริญภาวนานั้น เป๋นเรื่องตี้ต้องใจ๊ความเพียรพยายามเป๋นอย่างมากในครั้งแรกนะเจ้า ครั้งแรก ครั้งแรก เริ่มทำครั้งแรกนี่จะยากมากเลยนะเจ้า บ่มีเวลา ติดหั้นติดนี่อยู่หั้นน่ะ เยียะจะใดก็เยียะบ่ได้นะเจ้า พอได้ทำไปสักพักนึ่งแล้ว มีครั้งตี้นึ่ง ครั้งตี้สองต๋ามมา ครั้งตี้สองอาจไม่ใช่ติดกั๋นนะเจ้า ครั้งตี้สองอาจจะห่างไปนิดนึ่ง ครั้งตี้สามห่างไป เอ๊ะ แต่ครั้งตี้สี่มันเริ่มได้ผลนะเจ้า สมาธิดีนะเจ้า ปัญญาดีเจริญขึ้นนะเจ้า เพราะฉะนั้นลองดูนะเจ้า นั่ง work from home เสร็จนะเจ้า ประชุมสัมมนา work from home ทนายปอทำนะเจ้า สัมมนาตอนเช้า หรือว่าประชุมคดีไกล่เกลี่ยคดีนะเจ้า เสร็จแล้วก็ลองเจริญภาวนา หลับต๋านะเจ้า หลับต๋าแล้วก็พุท ลมหายใจ๋แตะลงไปจมูกนี่นะเจ้า พุทเข้านะเจ้า โทออก ก่อนจะออกนี่มันแตะตรงปลายจมูกก็ออกนะ โทนะเจ้า แต่ถ้าเป๋นวิปัสสนานะเจ้า เปิ้นจะใช้วิธีกำหนดว่า ลมหายใจเข้านะเจ้า ท้องพอง มันจะป่องได้ใดเนาะ เข้ามันก็ต้องยุบก่ะ เออ หรือว่าป่องยุบหนอ ป่องหนอ ยุบหนอ แล้วแต่ใครจะกำหนดวิธีการนะเจ้า แต่ว่าลมหายใจเข้าพองหนอนะเจ้า เราเอาสูดลมหายใจลงไป ทำหื้อท้องมันพองขึ้น แล้วเอาลมหายใจออก ทำหื้อท้องมันยุบนะเจ้า นี่คือกระบวนการในการวิปัสสนาตอนเฮานั่งทำงานเสร็จนะเจ้า แล้วก็นั่งนึกถึงรูปกายนะเจ้า รูปกายเฮานะเจ้า เฮานั่งอยู่ก็นั่งหนอ อันตี้สามนะเจ้า อันแรกก็พองหนอ ยุบหนอ นั่งหนอ นั่งหนอก็คือดูรูปกายของเราตั้งแต่ศีรษะจนถึงรูปนั่งเนี่ย ปลายเท้านั่น นั่งหนอ เสร็จแล้วก็ขึ้นใหม่ พองหนอนะเจ้า ยุบหนอ แล้วก็นั่งหนอ 5 นาที 10 นาทีนะเจ้า คือมันจิตเฮาเว้นจากก๋านบาปทุกชนิดนะเจ้า บ่นึกถึงบาปทุกชนิด มันหยุดนะเจ้า หยุดในก๋านกระทำตี้เป๋นโมหะโทสะนะเจ้า แต่ถ้าใครยังค้างคาจากก๋านทำงานนะเจ้า โทสะยังเกิดในจิตนะเจ้า โมหะยังเกิดในจิตนะเจ้า ดูนะเจ้า นั่งดูมันเลย เกิดกะ เออ ดูมันจะไปถึงไหนนะเจ้า ดูโมหะของตั๋วเก่า แต่อย่าไปกระทำต๋ามโมหะนะเจ้า โทสะเกิดก็ดูโทสะ โมโหน้อนะเจ้า โมโหน้อ พระอาจ๋ารย์ตี้สิงห์บุรีนะเจ้า หลวงปู่จรัญนะเจ้า พระอาจ๋ารย์ท่านได้สิ้นไปแล้วนะเจ้า ท่านบอกว่าเวลากำหนดอะ บ่ต้องไปกำหนดเวย ถ้ากำหนดเวยนี่นะ ลมสว่านมันจะเกิดขึ้นนะเจ้า เพราะฉะนั้นเวลากำหนดก็ค่อยๆ กำหนด กำหนด เดินช้าๆ นั่งช้าๆ นะเจ้า นั่นคือสาเหตุตี้เปิ้นหนอจ๊าหนอยาวนะเจ้า หนอจ๊าหนอยาวนี่มันเป๋นสภาวะอย่างนึ่งตวยนะ ต้องดูตวย เวลานั่งหนอก็ต้องดูตวยว่าสภาวะมันเป๋นอย่างใดนะเจ้า บ่ใจ้ว่าสภาวะจิตมันออกไปตังนอก ไปไก๋ปู๊น ขึ้นไป อยากไปแอ่วดาวอังคาร อยากไปแอ่วขั้วโลกเหนือ อยากไปแอ่วขั้วโลกใต้นะเจ้า อยากไปนั่งคุยกับเพนกวินนะเจ้า ไปจับป๋ากับเพนกวิน หรืออยากไปตกป๋าตี้ทะเลสาบนะเจ้า อ้าว ว่ากั๋นไป ถ้าจิตมันไปอย่างอี้ก็นั่งมองจิตตั๋วเองตวยนะเจ้า ครูบาอาจ๋ารย์เปิ้นบอก มองจิตว่า เออ อยากไปหนอนะเจ้า อยากไปหนอ ตกป๋าหนอนะเจ้า เสร็จแล้วสามครั้ง เจ็ดครั้ง หกครั้ง ก็ทวนมันไปนะเจ้า เสร็จแล้วก็ดึงกลับมา เข้ามาสู่สติ เข้ามาสู่ก๋ายนะเจ้า บ่อั้นฟุ้งซ่านไปแอ่ว ฟุ้งซ่านไปแอ่ว พระอาจ๋ารย์ตี้วัดลำเปิงเปิ้นบอกว่า โอ้ คราวนี้จะได้ไปปรึกษาโรงพยาบาล อะหยังก็สวนปรุง บ่อั้นโรงพยาบาลประสาทแล้วนะเจ้า ถ้าดึงจิตกลับเข้าสู่ก๋ายบ่ได้นะเจ้า วิ่งไปตวยจิต ว่าไปแอ่วไหนก็ไปตวยนะเจ้า ขึ้นไปแอ่วบนฟ้าเทวดา ทนายปอยังบ่เกยขึ้นไปเลยเนอะ เทวดาจั๊นฟ้าจั๊น สงสัยบุญยังบ่ปอนะเจ้า เจอแต่ความเป๋นจริงนะเจ้า โลกแห่งความเป๋นจริง แต่มันจริงไม่หมดนะเจ้า จริงเพียงแค่ชั่ววิบหนึ่ง วิบ 1 นาที 2 นาทีนะเจ้า ถ้ามันจริงตึงหมดยิ่งดีเลยนะเจ้า รางวัลที่หนึ่งได้จะได้นะเจ้า ทนายปออยากได้ที่สุดเลยรางวัลที่หนึ่ง มีท่านหนึ่งนะเจ้า แวะเวียนมาตักเตือนทนายปอในเพจนะเจ้า เพจของทนายปอเองนะเจ้า แต่บ่ได้จื้อทนายปอนะเจ้า ในเพจจื้อปวีณานะเจ้า PAVEENA นะเจ้า เปิ้นมาตักเตือนนะเจ้า บอกว่าทนายปอ ทำไมชอบเอาเรื่องลอตเตอรี่สลากกินแบ่งนะเจ้า มาขึ้นมาอู้มาจ๋าในรายการนะเจ้า มาขึ้นทางเพจ ทนายปอชอบเอามา เพราะว่าทนายปอเอาใจ๋พระตี้บ้านนะเจ้า พระตี้บ้านเปิ้นม่วนนะเจ้า เพราะว่า โอ้โห บุญของเปิ้นนักแต๊ๆ นะเจ้า บุญกิ๋นบุญตาน เปิ้นบ่ได้รางวัลที่หนึ่งเจ้า แต่เปิ้นได้เศษของสลากสองตั๋วพ่อง สามตั๋วพ่อง ได้กู้งวด ทนายปอก็ม่วนไปกับเปิ้น ก็เลยลุ้นไปกับเปิ้น ก็เลยอยากได้พ่อง ทนายปออยากได้รางวัลที่หนึ่ง มันเลยบ่ได้สักเตื้อ พระตี้บ้านของทนายปอเปิ้นม่วน ได้เหียกู้งวด ได้ก้าขนมเอย ก้าน้ำเอย ก้าไฟ โอ้ ก้าไฟบ้านทนายปอนี่น็อกเลยนะเจ้า 4,000 ป๋าย ทนายปอจะเป๋นลม เอ้ย มาได้อย่างไรเนาะ อยากจะติดไอ้แผงโซลาร์เซลล์อย่างเปิ้นก็ เอ้อ คุ้มหรือเปล่าเนาะ กั๋วบ่คุ้ม ติดมา บ่เถิง 2 เดือนเสียเหียละ อีหะ ทนายปอก็กั๋วกั๋วนะเจ้า อย่างเครื่องซักผ้าเอามาตั้ง เกิ่งปี๋ เออ เสียไปเหียเครื่อง รายได้มันเลยหดลงไป อย่างประมาณนั้นนะเจ้า จะซ่อมมันก็แป๊ง เกิดอาก๋านงกค่าซ่อม กึ๊ดไปกึ๊ดมา เอ๊ะ มันน่าจะงกก้าซ่อมเลยเนาะ เอ๊ะ มาจ่มหื้อหมู่เฮาฟังก่อเนี่ย มันบ่ใจ้นะเจ้า บ่ได้จ่ม แต่บ่ฮู้จะอู้อย่างใด ในเรื่องของก๋านเจริญสมาธิ เฮาปิ๊กมาใหม่นะเจ้า เจริญสมาธินี้ ทนายปอเน้นย้ำ เพื่อหื้อแฟนเพจของทนายปอ แฟนคลับของทนายปอทั้งหลายนะเจ้า ตี้เป๋นทนายความ เป๋นนักกฎหมาย เป๋นน้องเสมียนทนายนะเจ้า เอามาเตือนสติ ตั้งสติตั๋วเองนะเจ้า ในก๋านเจริญสมาธิบ่จ๋ำเป๋นต้องนั่งขัดสมาธิเสมอไปนะเจ้า ว่างเมื่อใดทำเลยนะเจ้า มันจะเป๋นช่วงเวลานึ่งทำหื้อจิตใสใจ๋สะอาดนะเจ้า หลุดออกจากตี้เป๋นมิจฉาทิฏฐิตึงหมดนะเจ้า ถ้าต้านทำได้นะเจ้า บุญทานภาวนาตรงเนี้ยมันเสริมนะเจ้า เสริมชีวิตต้านให้เจริญรุ่งเรืองนะเจ้า มีกิ๋นมีตานนะเจ้า มีบุญนะเจ้า ตรงนี้ อะหยังตี้มันจะตกอับ มันก็บ่อับนะเจ้า อะหยังตี้จะมาต๋ายสนิทก็จะบ่ต๋ายนะเจ้า จะรอดชีวิตนะเจ้า ปลุกชีวิตจิตตนเองให้ขึ้นมาปฏิบัติเจริญภาวนานะเจ้า นั่งสมาธิอย่างน้อย 15 นาที หรือนั่งบ่ได้นะเจ้า ต้องเยียะก๋านนะเจ้า กวาด ต้องกวาดถนน กวาดถนน จับไม้กวาดมากวาดหนอ กวาดหนอ กวาดไปเรื่อยๆ กวาดหนอนะเจ้า 15 นาที 20 นาทีนะเจ้า บุญนี้เป๋นบุญกิริยาวัตถุ 10 ได้อย่างนึ่งนะเจ้า แล้วก็นึกเถิงบุญนี้ แล้วก็แผ่บุญหื้อสรรพสัตว์ เป๋นไปได้หื้อเทวดาเบื้องบนโดยรอบสุดขอบจักรวาลนะเจ้า เทวดาเบื้องซ้ายเบื้องขวานะเจ้า เพื่อนมนุษย์ทั้งหลายทั่วโลกนะเจ้า เบื้องล่างตั้งแต่อนันตะ โอ้ ขึ้นมาจนถึงโลกมนุษย์นะ เราแผ่เมตตากั๋นไปนะเจ้า ตรงนี้ เมื่อแผ่เมตตาเยอะๆ บ่จ้างนะเจ้า รำคาญ แผ่เมตตาอย่างนัก เอาเป๋นน้อยเดียวก็ได้เจ้า อิทังเม มาตาปิตูนัง โหตุ สุขิตา โหตุ มาตาปิตโร แค่นี้ก็เป๋นบุญตี้เสริมบารมีต้าน เพราะเฮาแผ่เมตตาหื้อมารดาบิดาของเฮานะเจ้า เพราะว่ามารดาบิดาของเขานี่คืออรหันต์นะเจ้า พระอรหันต์สำหรับเรา ไม่ใช่เจ้ากรรมนายเวรนะเจ้า ถ้าใครนึกว่าพระในบ้านนี้นะเจ้า บิดามารดานะเจ้า เป๋นเจ้ากรรมนายเวร ก๋านงานต้านจะบ่เจริญนะเจ้า มันจะบ่ทำอย่างบ่ได้เลยสักอย่าง แต่ต้านกึ๊ดว่าอรหันต์ในบ้านนี่นะเจ้า พระในบ้านนี่คือพระนะเจ้า เป๋นบุญตี้เฮาได้เกิดนะเจ้า แค่ต้านให้ชีวิตนี่นะเจ้า สุดยอดแล้วนะเจ้า แล้วคำอธิษฐานทั้งหลายนะเจ้า ต้านก็สืบค้นได้วิถีพีเดียปะกะตืนทั้งหลายนะเจ้า จ้วยต้านได้ หมั่นพิจารณา หมั่นภาวนาในสภาวะธรรม แล้วจะต้องเป๋นสภาวะต๋ามความเป๋นจริงนะเจ้า บ่ใจ้สภาวะต๋ามตี้เฮาจินตนาก๋ารส่งออกไปนอกมนุษย์โลกนั้น อันนั้นสำหรับนักวิทยาศาสตร์เปิ้นทดลอง เปิ้นจะสร้างสมมุติฐานมี หนึ่ง สอง สาม สี่ นะเจ้า เหมือนทนายความนะเจ้า สร้างสมมุติฐานของเหตุของก๋านกระทำของผู้กระทำความผิดนะเจ้า หนึ่ง นะเจ้า เจตนา สอง ไม่ได้เจตนา สาม อะหยังอะ โทสะโมหะ ถ้าโทสะโมหะนี่มันคือเจตนานะเจ้า แต่ว่าทำไปด้วยข้ออ้างทางกฎหมายที่จะให้ลดโทษนะเจ้า ในกระบวนการของกฎหมายมันอ้างไว้อย่างนั้นนะเจ้า เจตนาก็จะมีเจตนาต้องก๋านหื้อมันต๋ายคาตี้นะเจ้า กับเจตนาที่ทำไปแล้วบ่ต้องก๋านหื้อต๋ายคาตี้ แต่เตือนให้มันอย่าได้ทำ อย่าได้เผือก ถ้าเตือนให้มันอย่าให้ทำ อย่าให้เผือก เอาให้หนัก อันเนี้ย ถ้าทำไปแล้ว ฮู้ว่าถ้าทำอาจจะพลาด หรือถ้าทำอาจจะเกิดอย่างอั้นขึ้น คาดเห็น เล็งเห็นได้ว่าจะเกิด นั่นคือเล็งเห็นผลนะเจ้า คือเจตนาต๋ามกฎหมายตวยนะเจ้า อันที่สองที่ว่าไม่ได้เจตนานะเจ้า ก็คือไม่ได้เจตนาต่อชีวิตนะเจ้า แต่ผลมันเกิดต่อชีวิตนะเจ้า แต่บางคนไม่ได้เจตนาต่อร่างกาย ผลเกิดต่อร่างกาย ความผิดมันแตกต่างกั๋นเลยนะเจ้า นึ่ง ความผิดต่อชีวิต นึ่ง ความผิดต่อร่างกาย ความผิดต่อร่างกายจำคุกนะเจ้า ความผิดต่อชีวิตประหารนะเจ้า อัตราโทษที่มันสูงสุด เปิ้นฮ้องว่าอัตราโทษที่วางลงนะเจ้า แล้วยี่ต๊อกล่ะ ยี่ต๊อกคืออะหยัง ยี่ต๊อกคือกำหนดโทษที่ผู้พิพากษาท่านลงไปต๋ามกระบวนพิจารณานะเจ้า ตรงนี้ เอ๊ะ เศษของความรู้ของทนายปอได้ช่วยให้พวกเรากระจ่างนิดๆ หน่อยๆ นะเจ้า หมดเวลาสำหรับทนายปอแล้วนะเจ้า เดี๋ยวจะเหมือนตะวาไปเคารพธงชาติบ่ตัน เปิ้นตัดไปเลยนะเจ้า บ่ได้บอกกล่าวลากั๋นนะเจ้า ต้องมาพบปะกั๋นใหม่ในเสาร์หน้านะเจ้า ช่วงเวลาของทนายปอ 7 โมงถึง 8 โมงนะเจ้า ทุกวันเสาร์และวันอาทิตย์ กราบนมัสการและสวัสดีญาติธรรมทุกท่านเจ้า ที่นี่สถานีวิทยุกระจายเสียง พระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ นมัสการเจ้าค่ะ วิกฤตโควิด -19 ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย